జై శ్రీమన్నారాయణ. ప్రియ భగవద్బంధువులారా, వేదన తొలగించే వేదనాదం కార్యక్రమానికి స్వాగతం. సహజంగా మనమంతా కూడా వేదమంత్ర శ్రవణాన్ని చేసి ఉంటాం. గతంలో కూడా కొన్ని సందర్భాల్లో వేదమంత్రాలను వింటూ ఉంటాం. కొన్ని సందర్భాలలో ఆ వేదానికి సంబంధించినటువంటి అర్థాలని, వేదాంత విషయాలని వింటూ ఉంటాం. కానీ ఇప్పుడు మన దివ్య శ్రీకృష్ణ ఛానల్లో మనమంతా శ్రవణం చేసేటువంటి కార్యక్రమం వేద వైభవాన్ని ఒకవైపు తెలుసుకుంటూ వేదమంత్రాలని శ్రవణం చేస్తూ ఉన్నాం. ఇదొక దివ్యమైనటువంటి అనుభూతిని మనకి కలిగిస్తుంది. కనుక ఈ మంచి అవకాశాన్ని భగవద్బంధువులు, మిత్రులు అంతా కూడా సద్వినియోగం చేసుకోవాలనేటువంటి ఒక సదుద్దేశంతో ఈ కార్యక్రమాన్ని చేపట్టాము. కనుక అంతా కూడా మన భారతీయ సంస్కృతికి మూలమైనటువంటి వేద వైభవాన్ని తెలుసుకుంటూ ఈ వేదమంత్ర శ్రవణాన్ని చేస్తూ సకల శ్రేయస్సులని పొందుదాము. ఇదమంధం తమఃకృత్స్నం జాయేత భువనత్రయం యది శబ్దాహ్వయం జ్యోతిరా సంసారం నదీప్యతే అని అంటారు. అంటే ఈ ప్రపంచం మొత్తం కూడా చీకటిలో మునిగిపోయి ఉంది. ఈ ప్రపంచానికి ఒక అద్భుతమైనటువంటి వెలుగుని ప్రసాదించిందే ఈ శబ్ద జ్యోతి. కనుక వేద శబ్ద జ్యోతియే లేకుండా ఉంటే మనమంతా కూడా ఎటువంటి నాగరికత లేకుండా, ఎటువంటి విజ్ఞానం లేకుండా, ఎటువంటి శాస్త్రము తెలియకుండా బుద్ధిహీనులమై మనమంతా అజ్ఞానమనే చీకట్లో ఉండేవాళ్ళం. వేదంలో కేవలం మోక్షానికి సంబంధించినటువంటి విషయాలు, అలౌకికమైనటువంటి విషయాలే కాదు, లౌకికమైనటువంటి విషయాలు, ధర్మ అర్థ కామ మోక్షాలు, చతుర్విధ పురుషార్థాలకి సంబంధించినటువంటి అన్ని రకాల విషయాలు వేదంలో ఉంటాయి. కనుక ఆ వేదంలో ఉన్నటువంటి రహస్యాలని పెద్దలంతా కూడా మనకి సులభతమం చేసి లోకానికి అందిస్తూ ఉంటారు. కనుక ఈ శ్లోకంలో ఇదమంధం తమఃకృత్స్నం, ఈ ప్రపంచం మొత్తం కూడా చీకటిగా ఉండిపోయేది ఎప్పుడు? యది శబ్దాహ్వయం జ్యోతి, ఒకవేళ వేదశబ్దం అనేటువంటి ఒక జ్యోతి, వేదశబ్ద వెలుగు, వేదమనేటువంటి ఒక అద్భుతమైనటువంటి కాంతి లేకుండా ఉంటే ఈ ప్రపంచం మొత్తం కూడా అజ్ఞానం అనే చీకట్లో ఉండేది అంటూ మనకి శాస్త్రం తెలియజేస్తుంది. కనుక అంత అద్భుతమైనటువంటి విజ్ఞాన జ్యోతి స్వరూపమైనటువంటి వేదాన్ని మనమంతా కూడా శ్రవణం చేద్దాము. మన వేదనలన్నింటినీ కూడా తొలగించుకుందాం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం కృత్తికా స్వగ్నిమాదధీత ఏతద్వా అగ్నేర్నక్షత్రం యత్కృత్తికాః స్వాయామేవైనం దేవతాయామాదాయ బ్రహ్మవర్చసీ భవతి ముఖం వా ఏతన్నక్షత్రాణం యత్కృత్తికాః యఃకృత్తికా స్వగ్నిమాధత్తే ముఖ్య ఏవ భవతి అథో ఖలు అగ్నినక్షత్రమిత్యపచాయంతి గృహాన్ హదాహుకో భవతి ప్రజాపతిరోహిణ్యామగ్నిమసృజత తం దేవారోహిణ్యామాదధత తతో వైతే సర్వాన్ రోహానరోహన్ తద్రోహిణ్యైరోహిణిత్వం యో రోహిణ్యామగ్నిమాధత్తే రుధ్నోత్యేవ సర్వాన్ రోహాన్ రోహతి దేవా వై భద్రాः సంతోऽగ్నిమాధిత్సంత తేషామనాహితోऽగ్నిరాసీత్ అథైభ్యో వామం వస్వపా ఆక్రామత్ తే పునర్వస్వోరాదధత తతో వైతాన్ వామం వసూపావర్తత యః పురా భద్రः సన్ పాపీయాన్ స్యాత్ స పునర్వస్వోరగ్నిమాదధీత పునరేవైనం వామం వసూపావర్తతే భద్రో భవతి యః కామయేత దానకామా మే ప్రజాస్యురితి
स पूर्वयोः फल्गुन्योरग्निमादधीत अर्यं नो वा एतन्नक्षत्रं यत्पूर्वे फल्गुनी अर्यमेति तमाहुर्यो ददाति दानकामा अस्मै प्रजा भवन्ति यः कामयेत भगीष्यामिति स उत्तरयोः फल्गुन्योरग्निमादधीत भगस्य वा एतन्नक्षत्रं यदुत्तरे फल्गुनी भग्येव भवति कालकञ्जा वै नामासुरा आसन् तेषु वर्गाय लोकायाग्निमचिन्वत पुरुष इष्टकामुपादधात् पुरुष इष्टकां स इन्द्रो ब्राह्मणो ब्रुवान इष्टकामुपाधत्त एषा मे चित्रा नामेति तेषु वर्गं लोकमाप्रारोहन् स इन्द्र इष्टकामावृहत् ते वाकीर्यन्त ये वाकीर्यन्त त ऊर्णावभयो भवन् द्वावुदपतताम् ॐ शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति लक्ष्मीनारसिंहदिव्यानुग्रहसिद्धिद्वारा सकल अरिष्टनिवृत्तिरस्तु सकलाभीष्टसिद्धिरस्तु तथास्तु।